소리 들게요. 그 다음에 이제 뉴스 이거 저 지금 브론스타즈를 몇 개 했습니다. 그 다음에 저는 신규 목표 여기까지 왔거든요. 그 다음에 제가 지금 바꾸려는 게 이거 아닌데 이쪽도 이건가? 이걸로 지금 선택을 한 다음에 시작하도록 하겠습니다. 이게 무슨 게임이에요? 브롤스타즈. 꼬맹이는 뭐야 저거? 너가 꼬맹이잖아. 지금 봐봐 꼬맹이라고 돼 있잖아. 이거 꼬맹이야? 없애. 없애. 아니 팀전이구나. 아 팀전이야. 팀전 없어 우리. 형 저 안테로야? 인테로구나. 안테로로 봤네. 할 이름이 없어. 너가 나한테 너 이름 그걸로 하지 않아? 그걸로 하지 그랬어. 돼지야 80. 아씨 안돼. 너무 많아 글자가. 그래? 몇 글자 할 수 있는데? 와 6글자도 안 돼. 5글자. 돼지야 82. 돼지야 82는 5글자밖에 안 되는데? 할 수 있어. 돼지야 82. 모르겠어 어쨌든. 체력 좀 켜야 되겠다. 체력 키우기. 키우고 이쪽에서 발세 쭈쭈쭈쭈쭈. 안돼. 나 체력 채우고 일단 체력 채우고 블루팀 다운로드. 오케이. 다운로드하고 그 다음에 얘 없애버려. 다 없애버려 그냥. 덕들이 나한테 감히 혼노를 봐? 근데 이거 브롤스타즈는 에이. 그게 나은 거 같아. 왠지 알아? 무편집이 나은 거 같아. 여기서 편집하면 이상할 것 같지 않아? 편집 안 하는 게 나을 것 같아. 이거 잠깐만 봐봐. 형 2등 했어? 맞아. 여기 충전하는 거 없어. 잠깐만. 여기 충전하는 거 있어. 하고 있어. 잠깐만 나 함께? 야 나 함께 누나. 나 함께 100개 됐어. 함께 100개 되면 다 없거든 원래? 성우씨 이제 좀 찍어봐요. 이렇게 신규 이벤트 받기. 오. 친구야. 잠깐만. 이게 받는 게 있는데? 그래 누나 100이면 엄청 좋은 거거든 누나? 아니 저기요 그 얘기하지 마시고 유튜브 좀 찍으세요. 네. 야, 자자. 여기서 원래 100대면 엄청 좋은 건데. 어. 퀘스트 트로피가 자. 300개 있어야지. 이거 뭐야? 원래 이거 60밖에 안 되는데 어떻게 100이 됐지? 업그레이드 해야 되네. 신규는 뭐야 이거? 이건 돈 내야 되잖아. 연동하기는 뭐야? 이거 하나 안 해. 일단 살게 나는 빨리 없네. 게임 좀 하세요 저기요. 게임 그냥 해야 되겠다. 아니 잠깐만. 이거 했어 이거. 자 마지막 잠깐만. 판이에요. 막판. 막판. 그래서 끝내야 돼. 왜냐면 10분이면 그냥 끝내자. 이거 막판 하고 끝내. 막판하고 끝나라고? 편집할 거야 이거. 재밌어 이거? 재밌습니다. 전 이제 말 안 할게요. 얘를 없애버릴 거. 내가 지금 유튜브에 연수가 한 칸 남았어. 잠깐 안 맞았네요. 그래? 친구야 너가 대신 말아줘. 어깨 동무네 동무. 아예 없애버려. 한번 이길 수 있을까요 과연? 이길 수 있어. 나 10만 나 진 거 같은데. 막판이라고.
아씨. 계속 부활해. 왜 계속 부활하는 거야? 진짜 다 죽인다 너. 이제 안 봐줘 이 녀석들아. 안 봐줘 이 녀석아. 나 지금 이제 고수야. 고수. 우수가 맞을까요, 여러분? 도망가. 제발 나 이겨주. 나 이기네 이제. 아니 나 왜 1로 바뀌냐고. 보석 많이 먹어야 돼. 보석으로 없애버리고. 거기 바로 내 신규야. 신규. 야 죽여. 부활. 상대. 부활 세 번째. 세 번째로 없애버리기. 다 없애버린다. 부활 세 번째. 그리고 세 번째는 너는 죽었어. 내가 지금 너 없애려고 몇 엄청. 명 남은 거야? 블루팀 다운로드. 네? 다운로드요? 카운트다운 아니었어? 카운트다운. 그 다운로드가 된 거야. 오, 슬고 줬더니 이상해졌어. 블루팀 다운로드. 야, 저게 다운로드 아니면 카운트로드. 오케이 다 죽이고. 너 죽어. 죽어야 돼 넌. 넌 죽어야 돼. 뒤통수. 아씨. 악판인데 이게. 이거 사람 좀 바꿔야 되겠다. 네, 그 다음 안녕히 계세요. 안돼 알았어 그냥.